కృపామయ టీవీ వీక్షకులందరికీ క్రీస్తు వారి పేరిట శుభాలు తెలియజేస్తున్నానండి. తుమ్మితే పోయే ప్రాణం మంది. చిన్నపాటి జలుబు వచ్చినా పోతాం మనం. కరోనా వచ్చింది, ఎంతమంది పోలేదు. లోపల డెడ్ సెల్స్ అనేటువంటివి క్యాన్సర్ కారణకంగా మారి ఎంతోమంది చనిపోతున్నారు. బ్రెయిన్ డెడ్ అయి చనిపోతున్నారు, యాక్సిడెంట్స్లో చనిపోతున్నారు, రకరకాల ప్రమాదాలలో చనిపోతున్నారు. కొంతమంది చేత చంపబడుతున్నారు. తెలియనటువంటి, చెప్పబడినటువంటి, ఇంకా తెలియబడని రోగాలు ఎంతో మందిని అటాక్ చేస్తూ ఉన్నాయి. ఒక చెట్టుకైనా ఒక గ్యారంటీ ఉంటుంది, ఒక చిన్నపాటి పూల మొక్కకైనా ఇన్నాళ్ళు బతుకుతుందన్న గ్యారంటీ ఉంటుంది. ఈ పక్షి ఇన్ని నెలలు సంవత్సరాలు బ్రతుకుతుందని ఒక గ్యారంటీ ఉన్నది. కానీ మనిషి బ్రతుకుకి గ్యారంటీనే లేదండి. తుమ్మితే పోయే ప్రాణాలండి. ఇటువంటి జీవితాన్ని కలిగిన మనిషి మహా ఆకాశములు పట్టజాలనంత దేవునిని అవమానిస్తుంటే దేవుడు ఊరుకుంటాడా? అంత గొప్ప స్థాయిలో ఉండేటువంటి దేవునిని మనము కించపరుస్తూ మాట్లాడితే ఊరుకుంటాడా? సంఖ్యాకాండము 14వ అధ్యాయము 32వ వచనంలోకి ఒకసారి వెళ్దాం. తుమ్మితే పోయే ప్రాణాల గురించి మాట్లాడుకుందాం. మీ శవములు ఈ అరణ్యములో రాలిపోతాయి. ఎవర్ డెడ్ బాడీస్ విల్ ఫాల్ ఇన్ దిస్ విల్డర్నెస్. ఈ ఎడారి మార్గములోనే మీరు ఇక్కడే చనిపోతారు. మీ శవాలను పాతి పెట్టడానికి కూడా బహుశా అవకాశము లేకపోవచ్చు. తుమ్మితే పోయే ప్రాణం మనది. ఎప్పటికీ జీవించి ఉండే దేవుడి స్థాయి ఇక్కడ. 60-70 ఏళ్ళు బ్రతికిపోయే మన స్థాయి ఇక్కడ. ఇశ్రాయేలీయులు వాగ్దాన దేశమైనటువంటి కనాను దేశమును తృణీకరించారు. కాబట్టి దేవుడు ఆ ఇశ్రాయేలీలను తృణీకరించాడు. కనాను దేశమునకు వెళ్ళట కంటే మరలా తిరిగి ఐగుప్తుకి వెళ్ళి అక్కడ దాసత్వములో బ్రతకడానికి ఇష్టపడుతున్నటువంటి దాదాపుగా 1,00,000కు పైగా ఇశ్రాయేలీలను ఒకే రోజున చంపేస్తున్నాడు. దైవిక ధిక్కారణ ఇశ్రాయేలీల ప్రాణాలను తీసింది. వారి యొక్క అవిశ్వాసము వారి ప్రాణాలను తీసింది. వారి యొక్క అల్ప విశ్వాసము వారి ప్రాణాలను తీసింది. వారి యొక్క తిరుగుబాటు ప్రవర్తన స్వభావము వారి ప్రాణాలను తీసింది. తుమ్మితే పోయే ప్రాణం అండి. మనం దేవునికి ఎంత లోబడి ఉంటే, ఎంత భయపడి ఉంటే, ఎంత తగ్గించుకుని ఉంటే అంత మంచిది. మీ శవములు ఎడారిలోనే రాలిపోతాయి అన్నటువంటి మాట ప్రతి ఒక్క క్రైస్తవునికి ఒక బహిరంగ హెచ్చరిక. ఈరోజున చాలామంది క్రైస్తవులు సగం ఆరాధనలో, సగం లోకంలో, సగం బైబిల్లో, సగం టీవీ సీరియల్స్లో సగం క్రైస్తవులుగా ఉంటున్నారు. వీరు పూర్తిగా ఒక వర్గానికి చెందిన వారు కారు. అయితే అవిశ్వాసులు, లేదంటే విశ్వాసులు. అయితే భక్తి పరులు, లేదంటే భక్తి లేనివారు. అయితే నిజాయితీ పరులు, లేదంటే అనిజాయితీ పరులు. అయితే నీతిమంతులు, లేదంటే అనీతిమంతులు. అట్లా కాకుండా సగమట్టు సగమిట్టుగా ఉంటున్నారు. మరి అనాథ శవాలుగా మిగిలిపోతారో, దేవుని వారుగా వేరుపడి బ్రతికిపోతారో మీ ఇష్టం. చిన్న ప్రార్థన కొరకే తలలో ఉంచుదాం. పరలోకమందున్న మా తండ్రి, మా ప్రార్థన ఆలకించండి ప్రభువా. నీవు నరుని జ్ఞాపకము చేసుకున్నటకు వాడు ఏపాటి వాడు అని మీరు నాకు సెలవిచ్చి ఉన్నారు ప్రభువా. నిజంగా మేమైతే అర్హత లేని వారము, నీ వాక్యాన్ని వినడానికి కూడా అర్హత లేని వారం అయినప్పటికీ నీ కృప చొప్పున, కనికరమ చొప్పున అర్హత లేని మమ్మను పిలిచి ఆశీర్వదించి నీ వాక్యంలో ఎదిగి ఫలించే అవకాశాన్ని మాకు ఇచ్చిన విషయాన్ని బట్టి ఎంతో సంతోషంగా ఉన్నాం ప్రభా. కృతజ్ఞతలం నాయన. మేము పొందిన ఈ రక్షణ, మేము పొందుకున్నటువంటి ఈ గొప్ప భాగ్యమును, మేము పొందుతున్నటువంటి ఈ సంతోషమును వీలైనంత మందికి చాటి చెప్పి మీరు మాకు ఇచ్చినటువంటి ఈ సంతోషమును వారికి కూడా పంచిపెట్టాలని ప్రయత్నపడుతూ ఉండగా మా ప్రయత్నం అంతట్లో మాకు తోడుగా ఉండండి. మా పరిచర్య విషయమే మాకు సహాయకారిగా ఉండండి. ఈ కార్యక్రమాన్ని వీక్షిస్తున్న ప్రతి ఒక్కరి అవసరతల విషయమే మీరు జ్ఞాపకం చేసుకున్న వారికి సమయోచితమైన సహాయంను అందచేయమని యేసయ్య పేరిట ఈ ప్రార్థన అడుగుతున్నాం తండ్రి. ఆమేన్. థ్యాంక్ యూ.